హలో ఫ్రెండ్స్, నా పేరు కుమార్ అండి. మీరు చూస్తున్నారు కుమార్ ఓన్ బైక్ మెకానిక్ ఛానల్. ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసి ఆల్లో పెట్టుకుని గంట కొట్టండి. ఈ బాక్స్ వచ్చేసి మన ఆఫర్లో బుక్ చేశానండి ఫ్లిప్కార్ట్లో. చూడండి ఏముందో మీకు చెప్పను. చాలా లేట్ అయిందండి, ఏమనుకోవద్దండి. కొంచెం పనికి వెళ్తున్నాను కాబట్టి ఇంటి పని కూడా చేసుకుంటున్నాను, అందుకు లేట్ అవుతున్నాయి వీడియోలు. ఖచ్చితంగా ఇప్పటి నుంచి వీక్లీ ఒక వీడియో పెడతానండి. ఇది వచ్చేసి ఒక టేబుల్ ఫ్యాన్ అండి. చూడండి, వీగార్డ్ టేబుల్ ఫ్యాన్ అండి. ఇది వచ్చేసి స్టాండ్ తీసేసి చిన్నది చేసుకోవచ్చు, పెద్దది చేసుకోవచ్చు అండి. చూడండి ఫ్యాన్లో ఏమేమి వచ్చాయో చూపిస్తాను మీకు. ఇది మామూలుగా 4500 ఉందండి. నాకు ఆఫర్లో 3100కి వచ్చిందండి. చాలా నీట్గా ప్యాక్ చేశారు. బ్యాగ్స్ తీసిన తర్వాత బబుల్ ర్యాపర్ చూడండి ఎంత వచ్చిందో, చాలా పెద్దదిగా వచ్చింది. నాకు అంత ఓపిక ఉండదండి, అందుకే బాక్స్ ఇచ్చేస్తాను. చూడండి మళ్ళీ కవర్ వచ్చిందండి, ఒరిజినల్ ప్యాకింగ్ ఇది. మనం పైన బాక్స్ కట్ చేస్తున్నప్పుడు కవర్ కూడా చినిగినట్టుంది. వచ్చేసిందండి వీగార్డ్ ఫ్యాను, టేబుల్ ఫ్యాన్ అండి. ఇది చిన్న చేసుకోవచ్చు, పెద్ద చేసుకోవచ్చు అని చెప్పి తెచ్చాను, తీసుకున్నాను ఇంట్లో కావాలని. చూడండి ఫ్రెండ్స్, దల్మాకోలు ఉన్నాయి, బాగా నీట్గా ప్యాక్ చేశారు. ఇది వచ్చేసి పైప్ అండి, రాడ్, ఎక్స్ట్రా రాడ్. ఇది వచ్చేసి రెక్కలు గ్రిల్ అండి. ఇది బ్యాక్ ఫ్రంట్ గ్రిల్, మన చుట్టూ వేసే లేయర్ అది. ఇది వచ్చేసి మన ఫ్యానుకి మొత్తం దుమ్ము డస్ట్ పడకుండా మళ్ళీ వాడేటప్పుడు కప్పుకోవడానికి కవర్ అండి. ఇది చాలా చెక్ చేసి తీసుకున్నానండి నేను. ఇది వచ్చేసి ఒరిజినల్ అండి, ఒరిజినల్ వీగార్డ్. బాగా క్వాలిటీ కూడా ఉంటుంది. మాన్యువల్ అండి, మాన్యువల్ మనకు అవసరం లేదు, మనకు అంత చదువు కూడా రాదు. బేస్ అండి, ఇది బేస్ బాగా స్టాండర్డ్గా ఉంది. బాగా ఫినిషింగ్ కూడా చూడండి, రిచ్ లుక్ ఇస్తుంది బాగా. ఇప్పుడు మనం మోటార్ దిద్దాం. చూడండి ఫ్రెండ్స్, ఇదే వచ్చేసి మన మోటరు. మొత్తం స్టాండు, స్విచ్లు, కంట్రోల్ అన్నీ దానికే ఉంటాయి. చూడండి కవర్ తీస్తున్నాను. చూడండి ఇది మ్యాటీ బ్లాక్ అండి, ఫుల్ ఎల్లో కలర్తో వచ్చింది కాంబినేషను. లుక్ మాత్రం బీభత్సంగా ఉంటుంది. ఇది వచ్చేసి మన పైప్ తీసేసిన తర్వాత అది పెట్టేస్తే చిన్న ఫ్యాన్ అవుతుందండి. ఇంకేం లేవు బాక్స్ పక్కన పెట్టేద్దాం. చూడండి ఫ్రెండ్స్, బేస్ చూడండి, బాగా ఫినిషింగ్ ఉంది, చాలా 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 బాగుంది. ఫిట్టింగ్ వచ్చేసి నెక్స్ట్ వీడియోలో చూద్దామండి. వీడియో ఎక్కువ లెంత్ అవుతుందని చెప్పి కట్ చేస్తున్నాను. నెక్స్ట్ వీడియో మళ్ళీ 1 వీక్ పెడతాను. ఓకే, బాయ్. ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కుదిరితే మీ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి, నన్ను కూడా ఎంకరేజ్ చేయండి భయ్యా.